హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. మనము గత 14 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 14 అధ్యాయాలను పూర్తి చేయడం జరిగింది. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా సో ఈరోజు 15వ అధ్యాయము పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. సో ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపీశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని చూడబోతూ ఉన్నాము. గత క్లాస్లో మనము ప్రకృతి త్రిగుణములు అంటే ఈ ప్రకృతిలో ఉండేటువంటి గుణాలైనటువంటి సత్వ రజో తమో గుణాలు, మరి ఆ గుణాలు అంటే ఏమిటి,
అవి ఏ విధంగా జీవుల్ని బంధితం చేస్తూ ఉన్నాయి, అదేవిధంగా వాటి నుండి ఏ విధంగా బయటపడాలి అనేటువంటి మొదలైన అంశాలని నిన్నటి అధ్యాయంలో చూడడం జరిగింది. సో ఇక ఈరోజు సాక్షాత్తు ఆ దేవాది దేవుడు అయినటువంటి భగవంతుని పేరుగా ఉన్నటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకం శ్రీ భగవానువాచ ఊర్ధ్వమూలమదశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. సో ఇక్కడ శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలుకుతూ ఉన్నాడు. వేళ్ళు పైముఖంగా, కొమ్మలు కింది ముఖంగా, వేద మంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నదని చెప్పబడింది. ఈ వృక్షమును తెలిసినవాడు వేదాలను తెలిసినవాడు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నాడు. అంటే ఇక్కడ వేళ్ళు పైముఖంగా అంటే ఆ విష్ణువుతో ప్రారంభమై ఆ భగవంతుడు ఇక్కడ అంటే వేళ్ళు పైముఖంగా ఉన్నటువంటి, అలాగే కొమ్మలు కింది ముఖంగా ఉండి, ఇక వేద మంత్రాలే ఆకులుగా కలిగినటువంటి నశింపు లేని అశ్వత్థ వృక్షము ఒకటి ఉన్నది అని చెప్పబడింది అర్జున అంటూ చెప్తూ ఉన్నారు. ఈ వృక్షాన్ని ఎవరైతే తెలిసి ఉంటారో వారు వేదాలను తెలిసినటువంటి వాడు అనేటువంటి అంశము ఇక్కడ చెప్పబడుతూ ఉన్నది. అంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ఆ భక్తి యోగ ఘనతను చర్చించిన తర్వాత, అంటే ఆ 7వ అధ్యాయం నుండి 12వ అధ్యాయం వరకు కూడా ఆ భగవంతుడు ఆ భక్తి యోగము, భక్తిలో పరతత్వం గురించి ఆయన తెలియచేయడం జరిగింది. ఇక మరి ఆ తర్వాత వేదాల మాట ఏమిటి అనేటువంటి సంశయం కలగవచ్చు. ఇక్కడ దానికోసమే ఆయన చెప్తున్నారు. ఆ శ్రీకృష్ణుణ్ణి అర్థం చేసుకోవడమే వేద అధ్యయనం యొక్క ప్రయోజనము అని ఈ అధ్యాయంలో వివరించబడేటువంటి అంశం. ముఖ్యంగా ఈ పురుషోత్తమ యోగంలో తెలియచేయబడేటువంటి అంశం ఏంటంటే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాన్ని అర్థం చేసుకోవడమే వేద అధ్యయనం యొక్క ప్రయోజనము అని ఈ పురుషోత్తమ యోగంలో తెలుపబడినటువంటి అంశము. అందుకే ఆ కృష్ణ భక్తి భావనలో ఉన్నవాడు, ఎవరైతే కృష్ణ చైతన్యంలో ఉంటారో, ఆ కృష్ణ భక్తి భావనలో ఉంటారో వారు ఆ భక్తియుత సేవలో నెలకొన్నటువంటి వాడు కావడం చేత అది వరకే ఆ వేదాలను ఎరిగిన వాడవుతాడు అంటూ తెలియచేస్తూ ఉన్నారు. అలాగే ఇక్కడ ఈ భౌతిక జగత్తు యొక్క బంధనం ఏదైతే ఉందో అది ఈ అశ్వత్థ వృక్షంతో పోల్చబడింది. ఈ భౌతిక జగత్తులో ఉండేటువంటి బంధనాలు, ఆ బంధనము ఏదైతే ఉందో అది ఆ అశ్వత్థ వృక్షంతో పోల్చబడినటువంటి అంశము. కనుకనే ఆ కామ్య కర్మలలో నెలకొన్నటువంటి వానికి ఆ అశ్వత్థ వృక్షానికి అంతమే లేకుండా ఉంటూ ఉంటుంది. అతడు ఒక కొమ్మ నుండి వేరొక కొమ్మలోనికి, దాని నుండి మరొక దానికి మారుతూ ఉంటుంటాడు. అంటే ఒక జన్మ తర్వాత మరొక జన్మ తీసుకోవడం జరుగుతూనే ఉంటుంది అనేటువంటిగా చెప్తూ ఉన్నారు. మరి ఈ భౌతిక జగత్తు అనేటువంటి వృక్షం ఏదైతే ఉందో దానికి అంతమే లేకుండా ఈ వృక్షానికి అనురక్తుడైనటువంటి వాడికి ఇక మోక్షము జరిగేటువంటి అవకాశమే లేదు అనేటువంటిది చెప్పబడినటువంటిది. సో కనుకనే ఆ స్వీయ ఉద్ధరణకు ఆ వేద మంత్రాలు ఉద్దేశించబడ్డాయి అని, అలాగే ఈ చెట్టు ఆకులుగా అవి చెప్పబడ్డాయి, వేద మంత్రాలుగా చెప్పబడ్డాయి అని చెప్తారు. అలాగే ఇక ఈ ఉన్నతమైనటువంటి ఆ పరిస్థితి నుండి
ప్రారంభమైనటువంటి ఈ అశ్వత్థ వృక్షం ఏదైతే ఉందో దాన్ని యొక్క చెట్టు యొక్క వేళ్ళు పైముఖంగా పెరుగుతూ ఉంటాయని, ఇక ఈ మాయా వృక్షాన్ని అర్థం చేసుకున్నవాడు దీని నుండి బయటపడతాడు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేసేటువంటిది ఈ అధ్యాయంలో. ఇంకా చెప్తూ ఉన్నారు, అదశోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాలాః అదక్ష మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఇంకా చెప్తూ ఉన్నారు, ఈ వృక్షం యొక్క కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషింపబడుతూ కిందికి మరియు పైకి విస్తరించి ఉన్నది అని చెప్తున్నారు. దాని రెమ్మలు ఇంద్రియ విషయాలు అని, ఈ వృక్షపు వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్యకర్మలకు బంధించబడి ఉంటాయి అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఈ అశ్వత్థ వృక్షాన్ని మరికొంత ఇక్కడ వివరిస్తూ ఉన్నారు. దాని కొమ్మలు అన్ని దిక్కులలో వ్యాపించి ఉన్నాయి అని, దాని కింది భాగాల్లో నానా రకాలైనటువంటి జీవ రూపాలు అంటే మానవులు, పశువులు, గుర్రాలు, ఆవులు, కుక్కలు, పిల్లులు వంటివి అన్నీ కూడా ఉన్నాయని, ఇవన్నీ ఆ కొమ్మల కింది భాగాలలో ఉన్నాయని, ఇక పై భాగాలలో ఉన్నతమైనటువంటి జీవరూపాలు అంటే దేవతలు, గంధర్వులు, పలు ఇతరులు అధికమైనటువంటి, ఇక్కడ కింది భాగాల్లోనేమో ఈ మనం ఇంతకుముందు చెప్పినట్లు మానవులు, పశువులు, గుర్రాలు, ఆకులు, కుక్కలు, పిల్లులు వంటివి ఇక్కడ ఉండేటువంటి, ఇక ఉన్నతమైనటువంటి ఈ భాగంలో అంతకు అంటే అక్కడ దేవతలు, గంధర్వులు, పలు ఇతర ఉన్నతమైనటువంటి జీవులు ఉన్నాయని చెప్తారు. ఎట్లాగైతే చెట్టు నీళ్ల చేత పోషింపబడుతూ ఉంటుందో, ఈ చెట్టు ప్రకృతి త్రిగుణాల చేత అంటే నిన్న చెప్పుకున్నట్లుగా ప్రకృతి త్రిగుణాలైనటువంటి సత్వ, రజో, తమో గుణాల చేత అంటే ఈ చెట్టు, ఈ అశ్వత్థ వృక్షము పోషింపబడుతుంది అని చెప్తారు. సో ఆ విధంగా ఇక్కడ ఈ జీవులు దీనికి అనురక్తులై కామ్యకర్మలలో నెలకొనేటువంటి వారు ఒక శాఖ నుండి మరొక శాఖకు నిరంతరము మారుతూ అనేక జన్మలను పొందడం ద్వారా ఉంటారు. అయితే ఈ అశ్వత్థ వృక్షము అనేటువంటిది వాస్తవానికి అంటే వేర్లు పైముఖంగాను శాఖలు కింది ముఖంగా ఉండేటువంటి వృక్షము వాస్తవానికి అది ఎక్కడ ఉండదు ఈ భౌతిక ప్రపంచంలో. ఎందుకంటే మనము అది వాస్తవికమైనటువంటిది కాదు. ఒక నది ఒడ్డున ఒక తటం పైన వద్ద ఉన్న చెరువు తటము లేదా ఒక నది తటం పైన మనం ఉన్నట్లయితే దాని ఒడ్డున ఒక చెట్టు ఉన్నట్లయితే దాని యొక్క నీడ కింద కనిపిస్తూ ఉంటుంది. సో ఈ విధంగా తలక్రిందులుగా ఉన్నటువంటి వృక్షం కనిపిస్తుంది. మరి వాస్తవానికి ఇక్కడ మనకి పండ్లు ఇవన్నీ కనిపించాయి అనుకోండి. సో ఇవి వాస్తవానికి ఈ నీటిలోకి వెళ్ళి మనం చూసినట్లయితే అవి మనం వాస్తవమైనటువంటి ఆ పండ్లను భుజించలేము, అంటే తీసుకోలేము వాటిని మనం. సో అదే మాదిరిగా ఈ భౌతిక ప్రపంచంలో మనము అనుభవిస్తూ ఉన్నవి అనుకునేది ఏదైతే ఉందో అవన్నీ కూడా వాస్తవమైనటువంటివి కాదు. ఆధ్యాత్మిక ప్రపంచం అంటే ఇక్కడికి వెళ్తేనే మనకి వాస్తవికమైనటువంటి ఆనందం మనం ఇక్కడ అనుభవిస్తూ ఉన్నాము. ఈ సంతోషము, ఆనందము అనేటువంటిది తాత్కాలికమైనటువంటిది. సో ఆ ఆధ్యాత్మిక ప్రపంచంలోనే ఉన్నటువంటిది వాస్తవికమైనటువంటి ఆనందము మనము పొందేది. నరూపమస్యేహ తతోపలభ్యతే నాంతో నాధిర్న చ సంప్రతిష్ట అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతపదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి
ప్రసృతా పురాణి. ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు, ఈ వృక్షం యొక్క నిజ రూపము అంటే ఈ అశ్వత్థ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయంలో ఈ లోకంలో ఎవరికి అంటే ఎవరు కూడా తెలుసుకొనలేరు. కానీ స్థిరంగా నాటుకున్నటువంటి వేళ్లతో విరసిల్లుతూ ఉన్నటువంటి ఈ వృక్షాన్ని వైరాగ్యము అనేటువంటి ఖడ్గం చేత ఖండించి వేయాలి అని చెప్తున్నారు. ఆ తరువాత అతడు పునర్జన్మ లేకుండా చేసేటువంటి పరమపదాన్ని వెతకాలి. ఎవ్వని నుండి సమస్తము ఆరంభమైనదో మరియు ఎవ్వని నుండి అనంతకాలంగా ఈ సమస్తమంతా వ్యాపించి ఉన్నదో అట్టి పరమ పురుషుణ్ణి చరణ పొందాలి అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఈ అశ్వత్థ వృక్షము యొక్క నిజ రూపము ఈ భౌతిక జగత్తులో అర్థం కానిది అని ఇప్పుడు స్పష్టంగా తెలియచేస్తూ ఉన్నటువంటి అంశం. అందుకే అంటున్నారు ఆయన, ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకములో ఎవరికీ తెలియదు అంటున్నారు. అంటే ఈ అశ్వత్థ వృక్షము యొక్క నిజ రూపము ఈ భౌతిక జగత్తులో ఈ భౌతిక ప్రపంచంలో అర్థం కానిదిగా ఇక్కడ స్పష్టమవుతూ ఉన్నటువంటి అంశం. మూలము పైకి ఉన్నందున నిజ వృక్ష విస్తారము ఇంకొక వైపుగా ఉన్నట్లుగా మనం ఇంతకుముందు చూసినట్లుగా ఆ నిజ వృక్షము యొక్క వ్యాప్తి ఇంకొక వైపుగా ఉంటుంది. సో కాబట్టి ఈ వృక్షము భౌతిక విస్తారాలలో చిక్కుకొనబడినటువంటి మనిషి ఇది ఎంతవరకు వ్యాపించి ఉన్నదో దాని యొక్క ఆరంభం ఆది మధ్య అంతాలు ఎక్కడనేటువంటి విషయము ఈ లోకంలో ఎవరికీ తెలియదు అని అంటున్నారు. కాబట్టి ఈ వృక్షపు భౌతిక విస్తారాలలో చిక్కుకొనబడి ఉండడం వల్ల మనిషి ఇది ఎక్కడ నుండి వ్యాపించిందో అంటే ఇది ఆరంభం ఎక్కడ ఉందో చూడలేడు అని చెప్తున్నారు. అయినా అతడు దాని యొక్క కారణాన్ని కనుక్కోవాలి అని చెప్తూ ఉన్నారు. సో కాబట్టి కనుక్కొని ఇక్కడ ఆ వైరాగ్యము ద్వారా అంటే దానికి అనురక్తులు కాకుండా వైరాగ్యము అనేటువంటి ఖడ్గాన్ని ఉపయోగించి ఆ ఖడ్గంతో ఆ వేళ్లతో స్థిరంగా నాటుకొని పోయి విరసిల్లుతూ ఉన్నటువంటి ఆ అశ్వత్థ వృక్షాన్ని ఖండించి వేయాలి అని చెప్తున్నారు. ఆ తర్వాత ఆ వైరాగ్యం అనేటువంటి ఖడ్గం ద్వారా ఈ అశ్వత్థ వృక్షాన్ని ఖండించి వేసిన తర్వాత ఇక ఆ జీవుడు పునర్జన్మ లేకుండా చేసేటువంటి ఆ పరమపదాన్ని వెదకాలి అని చెప్తున్నారు. అంతేకాకుండా ఎవ్వని నుండి అనంతకాలంగా ఈ సమస్తము వ్యాపించి ఉన్నదో ఎవరి నుండి సృష్టి అంతా కూడా ఆరంభమై ఉన్నదో మరి అటువంటి పరమ పురుషుణ్ణి శరణు పొందాలి అని చెప్తూ ఉన్నారు. సో ఇదంతా కూడా ఈ సృష్టి అంతా సమస్తము ఆయన ద్వారా ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడి ద్వారానే వ్యాపించి ఉన్నటువంటి ఈ అంశం. సో కాబట్టి అటువంటి ఆ పరమ పురుషుణ్ణి శరణు పొంది ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునే విధంగా అంటే ఆ ఆధ్యాత్మిక విజ్ఞాన చర్చ ద్వారా వైరాగ్యాన్ని నేర్చుకొని నిజంగా జ్ఞానం ఉన్నటువంటి వ్యక్తులు ఆ భగవంతుణ్ణి శ్రవణం చేయడం ద్వారా అలాగే భక్తుల యొక్క సాంగత్యంలో ఉండడం ద్వారా ఆ పరమ పురుషుణ్ణి శరణు పొంది ఆ పరమ పురుషుణ్ణి యొక్క దివ్యధామాన్ని చేరుకునే విధంగా ఉంటుంది అని చెప్తారు. సో కనుకనే ఆ పరమ పురుషుణ్ణి శరణు పొందడం అంటే ఆయన యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నమై అయి ఉండడం. ఇంకా చెప్తున్నారు, నిర్మాణమోహజిత సంగదోష ఆధ్యాత్మ నిత్య వినివృత్త కామాః ద్వంద్వైర్వముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢ పదమవ్యయం తత్. సో ఇంకా చెప్తూ ఉన్నారు, మిథ్యా గొప్పతనము మోహము అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్నవారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై ఆ పరమ పురుషునికి
శరణుజొచ్చేవారు శాశ్వతమైనటువంటి ఆ బ్రహ్మ పదాన్ని పొందుతారు అంటూ ఇక్కడ తెలియచేస్తున్నారు. అంటే ఈ శ్లోకంలో ముఖ్యంగా ఆయన అంటున్నటువంటి మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైన దాన్ని అర్థం చేసుకున్నటువంటి వారు కోరికలన్నిటినీ విడిచిపెట్టి ఆ సుఖదుఖాది ద్వంద్వాలకు అతీతులై ఆ పరమ పురుషునికి శరణుజొచ్చే వారే శాశ్వతమైనటువంటి ఆ బ్రహ్మ పదాన్ని పొందుతారు అంటూ తెలియచేస్తుంది. అంటే ఇక్కడ శరణాగత విధానము ఇక్కడ వివరించబడినటువంటి అంశం. చాలా చక్కగా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే శరణాగతి, ఆ భగవంతునికి శరణజొచ్చడము జీవుడి యొక్క లక్ష్యంగా చెప్తూ ఉన్నారు. అంటే ఈ శ్లోకంలో ముఖ్యంగా శరణాగతి విధానము వివరించబడినటువంటి అంశం. మనిషి గర్వంతో మోహితుడు కాకపోవడము దానికి మొదటి మెట్టుగా చెప్తున్నారు. అదే మిథ్య గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించాలి. కాబట్టి మానవులు ఆ గర్వంతో మోహితుడు కాకుండా ఉండడమే ఆ శరణాగతికి మొదటి మెట్టు, అంటే యోగ్యత యొక్క మొదటి మెట్టుగా చెప్తూ ఉన్నారు. తానే ఈ భౌతిక ప్రకృతికి ప్రభువునని తలుస్తూ ఆ బద్ధజీవులు గర్వించి ఉండే కారణంగా భగవంతునికి శరణజొచ్చడము అతనికి కఠినమవుతూ ఉంటుంది. ఎందుకంటే ఇది నేను భోగించాలి అనేటువంటి ఒక భావనలో ఎవరైతే ఉంటారో అటువంటి వారు ఆ భగవంతుణ్ణి శరణజొచ్చలేరు అని చెప్తున్నారు. కానీ ఎవరైతే తాను ఈ భౌతిక జగత్తుకి ప్రభువును కాను అని, భగవంతుడే దానికి ప్రభువు అనేటువంటి భావన ఎవరైతే పొందుతారో, జ్ఞానం ద్వారా తెలుసుకోగలుగుతారో అటువంటి వారు ఆ గర్వము, మోహముల నుండి, ఆ అనురాగ దోషాల నుండి విడివడిన వారవుతారు. అటువంటి వారు ఆ పరమ ప్రభువుని, ఆ బ్రహ్మ పదాన్ని, ఆ పరంధామాన్ని వారు పొందగలుగుతారు అనేటువంటి అంశం ఇక్కడ తెలియచేసేటువంటిది. కాబట్టి ఆ భగవంతునికి శరణజొచ్చినటువంటి వారు ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తుంది. ఇంకా చెప్తున్నారు, న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. ఇంకా ఆయన ఇక్కడ తెలియచేస్తున్నారు, అట్టి నా దివ్యధామము, అంటే ఆ భగవంతుడి యొక్క దివ్యధామం ఏదైతే ఉందో అది సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగిరారు అంటూ ఆ భగవంతుని యొక్క దివ్యధామాన్ని ఈ శ్లోకంలో ఆయన తెలియచేస్తున్నారు. అంటే ఆ కృష్ణ లోకము, ఆ గోలోక బృందావనము అని తెలియబడేటువంటి ఆధ్యాత్మిక జగత్. సో ఇంతకుముందు ఈ అశ్వత్థ వృక్షము అనేటువంటి భౌతిక జగత్తును గురించి తెలియచేసిన దేవాది దేవుడు ఇప్పుడు ఆ కృష్ణలోకము, గోలోక బృందావనము అని పిలువబడేటువంటి, తెలియబడేటువంటి ఆధ్యాత్మిక జగత్, అంటే ఆ కృష్ణ భగవానుని ధామము ఇక్కడ తెలియచేసి వర్ణించబడుతూ ఉన్నటువంటి ఈ శ్లోకంలో. మరి ఆ ఆధ్యాత్మిక ఆకాశంలో సూర్యుడి యొక్క కాంతి కానీ, చంద్రుడి యొక్క కాంతి కానీ, అగ్ని లేదా విద్యుత్ యొక్క అవసరం కానీ లేదు అని చెప్తున్నారు. ఎందుకంటే అక్కడ ఉండేటువంటి లోకాలన్నీ కూడా స్వయం ప్రకాశమానంగా ఉండేటువంటివి. సో అలాగే ఇక్కడ ఈ విశ్వంలో మనకు కేవలము ఒకే ఒక్క స్వయం ప్రకాశమానంగా లోకం ఉంది, అదే సూర్యుడు ఉన్నటువంటి లోకం. సో కానీ ఆధ్యాత్మిక లోకాలన్నీ కూడా ఆ స్వయం ప్రకాశకాలే. సమస్త లోకాలు అంటే ఆ వైకుంఠ లోకాలుగా పిలువబడేటువంటివన్నీ కూడా ప్రకాశమానమైనటువంటివి. అవి తేజం ఉండేటువంటి బ్రహ్మజ్యోతిగా తెలియబడేటువంటివి. అంటే ఇంతకుముందు 11వ అధ్యాయంలో కూడా చెప్పాం, ఆ భగవంతుడి యొక్క తేజస్సు వందల వేల కొలది సూర్యులు ఒకేసారి ఆకాశంలో ఉదయిస్తే ఎంతటి దేదీప్యమానమైనటువంటి కాంతి వస్తుందో అంతటి దేదీప్యమానంగా వెలిగేటువంటి వాడు ఆ భగవంతుడు. సో కనుకనే ఆ లోకాలన్నీ, ఆ ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశమానంగా ఉంటాయి. అందుకే
ఆ భగవంతుని యొక్క దివ్య ధామంకి, ఆ కృష్ణ భగవానుడి ధామంకి ఇక్కడ ఎటువంటి సూర్యుడు, చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ కాంతి అవసరం లేదు అని చెప్తున్నారు. అంతేకాకుండా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నటువంటి వారు ఇక తిరిగి ఈ భౌతిక ప్రపంచంలోనికి రారు అంటూ తెలియచేస్తున్నారు. మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానింద్రియాని ప్రకృతిస్థాని కర్షతి. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఈ భౌతిక ప్రపంచంలో జీవులు అన్నీ కూడా నా శాశ్వతమైన అంశాలు. కానీ బద్ధ జీవితము కారణంగా వారు మనసును కలిగి ఉన్న 6 ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు అంటూ చెప్తూ ఉన్నారు. అంటే ఈ భౌతిక ప్రపంచంలోకి వచ్చేటువంటి జీవులన్నీ కూడా ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలో ఉండేటువంటి ఇవన్నీ కూడా ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశాలే అని చెప్తున్నారు. ఆత్మలన్నీ కూడా శాశ్వతమైనటువంటివి, దివ్యమైనటువంటివి అని చెప్తున్నారు. కానీ వాటి యొక్క బద్ధ జీవితం కారణంగా, అంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి సంగత్వం, భౌతిక ప్రపంచం యొక్క సంగత్వము కారణంగా ఇక ఆ జీవులన్నీ కూడా మనసును కలిగి ఉన్నటువంటి 6 ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు అంటూ తెలియచేస్తున్నారు. ముఖ్యంగా ఈ శ్లోకంలో జీవుని రూపం స్పష్టంగా తెలియచేయబడినటువంటి అంశం. అతడు నిత్యంగా భగవంతుని భిన్నాంశ అనేటువంటి అంశాన్ని ఇక్కడ తెలుపుతున్నారు. కానీ బద్ధ జీవనంలో అతడు వ్యక్తిత్వాన్ని పొందుతూ ఉన్నాడని, ముక్త స్థితిలో భగవంతునితో ఏకం మవుతాడని ఇక్కడ తెలియచేయట్లేదు. అంటే భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం మాత్రమే అవుతూ ఉంటుంది. సో అతడు శాశ్వతంగా భిన్నాంశ మాత్రమే అనేటువంటి అంశం ఇక్కడ మనకి స్పష్టంగా తెలియచేయబడినటువంటి. ఇంకా చెప్తున్నారు, శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన భిన్న భావాలను ఒక శరీరము నుండి మరొక శరీరానికి తీసుకుని వెళతాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని పాతదాన్ని విడిచిపెడతారు అని చెప్తున్నారు. అంటే ఇక్కడ వాయువు వాసనలను తీసుకుని పోయినట్లుగా భౌతిక జగత్తులో ఉండేటువంటి జీవుడు కూడా తన యొక్క వివిధ భావాలను ఒక దేహం నుండి మరొక దేహానికి మోసుకొని పోతూ ఉన్నాడు అని, ఆ విధంగా అతడు ఒక రకమైనటువంటి దేహాన్ని స్వీకరించి తిరిగి వేరొక దానిని పొందడానికి దానిని వదిలివేస్తూ ఉన్నారు అని చెప్తున్నారు. దాన్ని విడిచిపెడతాడు అని చెప్తున్నారు. అంటే ఇక్కడ జీవులు ఈశ్వరునిగా, అంటే తన దేహానికి ప్రభువుగా వర్ణించబడినటువంటి వాడు. అంటే ఇక్కడ ఇష్టమైనప్పుడు అతడు ఉన్నతమైనటువంటి శ్రేణి తన దేహాన్ని మార్చుకోగలుగుతాడు, అలాగే ఇష్టపడితే అల్ప తరగతికి కూడా చేరుకుంటాడు అనేటువంటి. అంటే మనము పొందినటువంటి ఆ భావనలను అనుకూలంగా ఉన్నతమైనటువంటి దేహం పొందడం కానీ, లేదా అల్పమైనటువంటి, అంటే మనం అక్కడ నేను అనేటువంటి భావనలో అతడు ఆచరించేటువంటి ఆ కర్మలను అనుసరించి అతడు ఉన్నతమైనటువంటి జన్మలు పొందడం కానీ, లేదా అధమమైనటువంటి ఈ జన్మలు పొందడం కానీ జరుగుతూ ఉంటుంది అని చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా చెప్తున్నారు, శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనచ్ఛాయం విషయానుపసేవతే. సో ఇంకా ఆయన చెప్తున్నారు, జీవుడు
ఈ విధంగా మరొక స్థూల దేహమును గ్రహించి మనసుతో కూడి ఉన్న ఒకానొక రకమైనటువంటి కర్ణములను, నయనములను, జిహ్వను, నాసికను, స్పర్శ శక్తిని పొందును. అట్లు అతడు ప్రత్యేక వర్గానికి చెందిన ఇంద్రియార్థాలను అనుభవించును అని చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా ఒక రకంగా చెప్పాలంటే మనం ఆ జీవుడు తన చైతన్యాన్ని పిల్లులు, కుక్కల గుణాలతో కలితం చేసుకుంటే తదుపరి జన్మలో పిల్లి లేదా కుక్క దేహాన్ని పొంది దానిని అనుభవిస్తాడు. అంటే ఇక్కడ చైతన్యంలో ఆదిలో నీళ్ళలాగా నిర్మలమైనటువంటిదిగా ఉంటుంది. కానీ ఆ నీళ్ళలో ఏదైనా రంగు కలిపితే అది మారిపోతూ ఉంటుంది. అదేవిధంగా చైతన్యము నిర్మలమైనది, అలాగే ఆత్మ విశుద్ధమైనదిగా చెప్పబడుతుంది. కానీ భౌతిక సాంగత్వాన్ని బట్టి ఆ చైతన్యము మారిపోతుంది అని చెప్తూ ఉన్నారు. నిజమైనటువంటి చైతన్యము అనేటువంటిది ఆ కృష్ణ భక్తి భావనయే నిజమైనటువంటి చైతన్యము. ప్రతి జీవుల్లో కూడా చైతన్యము అంతర్గతంగా దాగి ఉంటుంది అని చెప్తున్నారు. దాన్ని మేల్కొల్పాలి. ఆ చైతన్యం, కృష్ణ చైతన్యాన్ని మేల్కొల్పి ఆ కృష్ణ భక్తి భావనలో నెలకొన్నప్పుడు ఆ విశుద్ధ జీవనంలో ఉండడం ఉంటుంది. తద్వారా ఆ చైతన్యము ఆ భౌతిక కల్మశాల ద్వారా ఉన్నటువంటిది శుద్ధిపడి తదుపరి జన్మలో దానికి అంటే తగినటువంటి దేహాన్ని పొందడం జరుగుతూ ఉంటుంది అని చెప్తారు. సో కనుక ఇక్కడ అంటే మనము ఏ భావనలతో ఉంటే ఆ భావనలకు అనుకూలమైనటువంటి దేహాన్ని పొందడం జరుగుతూ ఉంటుంది అని చెప్తారు. అంటే ఇక్కడ ఉదాహరణకి ఏది పడితే అది తినేటువంటి స్వభావాలతో మనం ఉంటూ ఉన్నాం అనుకో, ఇక తర్వాత మరలా అదే విధమైనటువంటి అంశాలను ఇక్కడ చెప్తూ ఉన్నారు భగవంతుడు. జీవుడు ఈ విధంగా అంటే ఇంతకుముందు శ్లోకంలో వివరించినట్లుగా వాయువు వాసనలను ఒక ప్రదేశము నుండి మరొక ప్రదేశానికి మోసుకొని పోయినట్లుగా ఇప్పుడు మనము ఏ భావనలతో ఉంటే నెక్స్ట్ జన్మలకు అదే భావనలను పొందడం జరుగుతూ ఉంటుంది అని చెప్తారు. సో ఉదాహరణకి మనం ఇప్పుడు ఇక్కడ ఉన్నటువంటి ఈ పరిస్థితి చూస్తే, ఇది జీవించేటువంటి పరిస్థితి చూస్తే మనకు గగురుపాటుగా ఉంటూ ఉంటుంది. ఏమిటిది అనిపిస్తుంది. అది చూడగానే మనకు అక్కడ ఉండేటువంటి ఆ వాసనలు, మనకు ఆ నాసికల్లో అక్కడ ఉండేటువంటి ఆ వాసన చూస్తే గగురుపాటుగా ఉంటుంది, వామిటింగ్స్ వస్తాయి. అలాగే మన శరీరానికి ఆ బురద అవన్నీ అంటుకుంటే ఎప్పటికప్పుడు కళ్ళు చేసుకోవాలనిపిస్తుంది. కానీ అది ఈ జీవి అక్కడికి వెళ్తే దానికి అదొక సంసారం, అంటే అదే మహాప్రపంచం లాగా ఉంటూ ఉంటుంది. సో అది ఆ వాసన దానికి చాలా ఉన్నతమైనదిగా ఉంటుంది. దాని భావన ఆ విధమైనటువంటి భావనలతో అది ఉంది. అసలు అలాగే ఆ బురద దాని శరీరానికి కూడా మంచిగానే ఉంటూ ఉంటుంది. సో ఆ విధంగా జీవుడు ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి రకంగా, అంటే ఆ చెవులు కానీ, ఆ ముక్కు కానీ, ఆ నాలుక కానీ, ఆ చర్మం కానీ, అంటే ఆ స్పర్శ శక్తి అవన్నీ అనుకూలంగానే ఉంటాయి. సో అది దానికి ప్రపంచం ఉన్నతమైనదిగా ఉంటుంది. దాన్ని అది అనుభవిస్తూ ఎంతో తన ఉన్నట్లుగా భావిస్తూ ఉంటుంటుంది. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞానచక్షుషః. ఇంకా చెప్తూ ఉన్నారు, జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణముల ప్రభావాలతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళు కలిగిన వాడు ఇవన్నీ కూడా చూడగలుగుతాడు అంటూ చెప్తున్నారు. సో అంటే ఇక్కడ జ్ఞానచక్షుష అనేటువంటి పదము చాలా ముఖ్యమైనటువంటి ఇదిగా చెప్తూ ఉన్నారు. అంటే జీవుడు తన శరీరాన్ని, తన దేహమును ఏ విధంగా వదిలివేస్తాడో అనే ప్రకృతి గుణాల ప్రభావంతో ఏ రకమైనటువంటి దేహాన్ని అతడు పొందుతూ ఉన్నాడో లేదా అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు అని చెప్తున్నారు. కానీ ఎవరైతే జ్ఞాన శిక్షణ పొందినవారు, జ్ఞానంలో శిక్షణ పొందినటువంటి
నేత్రాలను కలిగినటువంటి వాడు ఇదంతా కూడా చూడగలుగుతాడు అని చెప్తున్నారు. అంటే జీవుడు తన ప్రస్తుత దేహాన్ని విడిచిపెట్టే పద్ధతి గాని, తరువాత జన్మలో అతడు ఏ దేహాన్ని పొందుతున్నాడో అనేటువంటి విషయాన్ని గాని, ఒక ప్రత్యేకమైనటువంటి దేహంలో తానెందుకు జీవిస్తూ ఉన్నాడో అనేటువంటి విషయాన్ని జ్ఞానం లేనిదే మనిషి అర్థం చేసుకోలేడు అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ భగవద్గీత నుండి, దానిని పోలిన ఇతర శాస్త్రాల నుండి లేదా ప్రామాణికమైనటువంటి గురువుల ద్వారా విని నేర్చుకున్నటువంటి ఎంతో జ్ఞానము దీనికి అవసరమవుతుంది అని చెప్తారు. సో ఎలాగైతే ఒక యంత్రము ఆగిపోయింది అనుకోండి, ఒక కార్ డ్రైవ్ చేసుకుంటూ వెళ్తున్నాం అనుకోండి, ఆగిపోయింది. దానిపైన మనకి ఎటువంటి అవగాహన లేకపోతే దాన్ని ఏమీ చేయలేము. అదే ఆ మెకానిక్ ఎవరైతే ఆ ఇంజన్ పైన ప్రత్యేకమైనటువంటి ట్రైనింగ్ తీసుకున్నటువంటి ఆ మెకానిక్ ఎవరైతే ఉన్నారో అతను రాగానే చిన్న ప్రాబ్లం ఉంటే దాన్ని సెట్ చేస్తాడు, నడుస్తూ ఉంటుంది. దాని గురించి అవగాహన లేనటువంటి మనము ఏమి కూడా ప్రయత్నం చేయలేము. సో ఇక్కడ కూడా ఈ ఆధ్యాత్మిక విషయాల గురించి మనకి అందుబాటులో ఉన్నటువంటి శాస్త్రాలు, భగవద్గీత, దానికి సంబంధించినటువంటి దానిని పోలినటువంటి ఇతర గ్రంథాలు, అలాగే ఆ గురు శిష్య పరంపరలో ఉన్నటువంటి ప్రామాణికమైనటువంటి గురువుల ద్వారా ఆ విషయాలన్నీ కూడా నేర్చుకుని తెలుసుకున్నట్లయితే, తద్వారా ఆ జ్ఞానము ద్వారా మనము ఇవన్నిటినీ కూడా తెలుసుకోగలిగి ఈ భౌతిక జగత్తు నుండి బయటపడేటువంటి మార్గాలను మనము తెలుసుకోగలుగుతాము అని చెప్తున్నారు. యతంతో యోగినచ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతో అప్యకృతాత్మానో నైనం పశ్యంత్య చేతసః. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు దీనిని అంతా స్పష్టంగా చూడగలరు. అంటే ఆ జ్ఞానాన్ని పొందినటువంటి వారు, ప్రామాణికమైనటువంటి గ్రంథాల ద్వారా ఆధ్యాత్మిక అనుభూతిని పొందినటువంటి ఆ మార్గంలో ఉండేటువంటి యోగులు ఎవరైతే ఉన్నారో వారు దీనినంతా కూడా స్పష్టంగా చూడగలుగుతారు అని చెప్తున్నారు. కానీ మనసు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినను ఏమి జరుగుతుందో చూడలేరు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ ఆధ్యాత్మిక విషయాలపైన అవగాహన ఉన్నటువంటి ఆ వారిని, ఇక్కడ ఆ మార్గంలో ప్రయాణించేటువంటి వారిని యోగులు అని చెప్తారు. మరి ఆ ఆత్మానుభూతిని పొందినటువంటి యోగులు ఈ జీవితంలో ఏం జరుగుతుంది, అంటే జీవుడు ఏ విధమైనటువంటి మార్పులకు పొందుతున్నాడో ఇవన్నీ కూడా ఆ జ్ఞానం ద్వారా తెలుసుకోగలుగుతారు అని చెప్తున్నారు. కానీ ఎవరైతే ఆధ్యాత్మిక వృద్ధి చెందలేదో, ఆధ్యాత్మిక పదంలో పయనించడం లేదో, ఆ మార్గాన్ని అనుసరించడంలో వారికి ఈ ఏం జరుగుతుందో అనేటువంటి విషయము ఏమీ కూడా తెలియదు అని చెప్తున్నారు. అంటే ఈ దేహం ఎందుకు, ఈ దేహాన్ని ఈ విధంగా పొందుతున్నాము, ఈ దేహంలో ఎందుకు ఉన్నాము అనేటువంటి విషయాలు ఏవి కూడా వారు సరిగా అవగాహన చేసుకోలేరు అని చెప్తూ ఉన్నారు. ఆ విధంగా వారు జన్మ మరణ చక్రాలలో తిరగడమే జరుగుతూ ఉంటుంది తప్ప వాస్తవంగా ఏం జరుగుతుందో అనేటువంటి విషయాన్ని తెలుసుకోలేరు అని చెప్తూ ఉన్నారు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ మొత్తం ప్రపంచంలో చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది, చంద్రుని వైభవము మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతున్నాయి అంటూ ఆ భగవంతుడు ఇక్కడ ఈ భౌతిక ప్రపంచానికి ఇచ్చేటువంటి ఆ ప్రకాశం, వెలుతురు ఏదైతే ఉందో దానిని గురించి ఇక్కడ తెలియచేస్తున్నారు. అంటే ఏ విధంగా అన్ని జరుగుతూ ఉన్నాయో ఆ బుద్ధిహీనుడు అర్థం చేసుకోలేడు, కానీ భగవంతుడు ఇక్కడ వివరించిన దాన్ని అర్థం చేసుకోవడం ద్వారా మనిషి ఆ జ్ఞానంలో స్థిరుడు కావడం మొదలు పెడతారు అని చెప్తారు.
ప్రతి ఒక్కడు కూడా ఆ సూర్యుని, చంద్రుడిని, అగ్ని, విద్యుత్తుని చూస్తారు కదా. సో అయితే ఆ సూర్యకాంతి, చంద్రకాంతి, విద్యుత్ కాంతి లేదా అగ్ని, తేజస్సు ఆ భగవంతుడి నుండి వస్తున్నాయి అనేటువంటి విషయాన్ని అర్థం చేసుకోవాలి అని చెప్తూ ఉన్నారు ఇక్కడ. సో కనుకనే ఈ మొత్తం ప్రపంచంలోని చీకటినంతా కూడా తొలగించి వేసేటువంటి ఆ సూర్యుని యొక్క తేజస్సు, చంద్రుడి యొక్క వైభవము, అగ్ని తేజస్సు కూడా ఇవన్నీ కూడా ఆ భగవంతుడి నుండి వస్తున్నాయి అనేటువంటి. సో ఇవన్నీ కూడా ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారికి మాత్రమే అర్థం చేసుకోగలిగేటువంటి అంశాలుగా చెప్పబడుతుంది. గామా విశ్యశ భూతాని ధారయామ్య హమోజసా పుష్ణామి షౌషధీ సర్వాః సోమో భూత్వా రసాత్మకః. ఇంకా ఆయన చెప్తూ ఉన్నారు, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి, నేను చంద్రుడినై అన్ని ఔషధులకు జీవరసాన్ని సమకూర్చుతాను అంటూ చెప్తున్నారు. అంటే భగవంతుని యొక్క శక్తి చేతనే సకల గ్రహాలు గాలిలో తేలుతున్నాయి అనేటువంటిది ఇక్కడ తెలుపుతున్నటువంటి అంశం. భగవంతుడు ప్రతి అణువులోనికి, ప్రతి గ్రహంలోనికి, ప్రతి జీవిలోనికి ప్రవేశిస్తాడు. అదే చెప్తున్నారు ఇక్కడ. నేను ప్రతి గ్రహంలోనికి నా శక్తి ద్వారా ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటున్నాయి అని చెప్తున్నారు. ఈ గ్రహాలన్నీ కూడా ఆ భగవంతుని యొక్క శక్తి ద్వారానే గాలిలో తేలియాడుతూ ఉన్నాయి అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. సో అలాగే ఆ దేవదేవుడి యొక్క ఒక ప్రధాన అంశం అంటే ఆ పరమాత్ముడు అన్ని గ్రహాలలోనికి, విశ్వములలోనికి, జీవుల్లోనికి, చివరికి పరమాణువుల్లో కూడా ప్రవేశించి తాడు అనేటువంటిది ఆ బ్రహ్మ సంహితలో కూడా చెప్పబడినటువంటి అంశం. సో కనుక అంత యుక్తమై ప్రకటితమవుతూ ఉన్నటువంటిది అంతా కూడా ఆ భగవంతుని యొక్క అంశాలుగా ఉండేటువంటి ఆ భగవంతుడే అనేటువంటి అంశాన్ని ఇక్కడ మనము తెలుసుకోవాల్సిన, అంటే సర్వము ఆ భగవంతుడు వ్యాపించి ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితాః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. ఇంకా ఆయన చెప్తూ ఉన్నారు ఆ భగవంతుడు, నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణ క్రియ యొక్క జఠరాగ్నిని ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపచేస్తాను అని చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుడే సకల దేహాలలోని జఠరాగ్ని ఆయన అని చెప్తున్నారు. అంటే ఆ జీర్ణ క్రియకు అవసరమయ్యేటువంటి జఠరాగ్ని ఏదైతే ఉందో అది ఆ భగవంతుడు అని చెప్తూ ఉన్నారు. అలాగే ప్రాణ అపాన వాయువులతో కలిసి ప్రాణ అపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. అంటే ఇక్కడ 4 రకాలైనటువంటి ఆహార పదార్థాలు ఏవైతే ఉన్నాయో వాటిని అరిగించేసి జీర్ణింపచేసేటువంటి శక్తి ఆ భగవంతుడే అని చెప్తున్నారు. అంటే ఇక్కడ కడుపులోకి పంపించినటువంటి సమస్త ఆహారాన్ని అరిగించుకోవడానికి దానిలో అగ్ని ఉన్నది అనేటువంటిది మనకి ఆయుర్వేద శాస్త్రం నుండి మనకు తెలుసుకున్నటువంటి అంశం. ఇక్కడ అగ్ని మండినప్పుడు ఆకలి పుడుతుంది అని చెప్తుంటారు. అగ్ని సరిగా ఉన్నప్పుడే మనకి ఆకలి అవుతూ ఉంటుంటుంది. ఒక్కొక్కప్పుడు అగ్ని చక్కగా లేనప్పుడు మనకి చికిత్స అవసరం అవుతూ ఉంటుంది. అంటే సరైనటువంటి జీర్ణం జరగదు. కాబట్టి ఇక్కడ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడినటువంటి ఆ జఠరాగ్ని, అంటే మనం సాధారణంగా తీసుకునేటువంటి 4 రకాలుగా మనం తీసుకునేటువంటి పదార్థాలు, అంటే ఆ దేహం ఈ కడుపులో మనం తీసుకునేటువంటి నమలడం ద్వారా తీసుకుంటాము. అలాగే
జుర్రడం చీకడం ద్వారా తీసుకునేటువంటివి, తాగడం ద్వారా తీసుకునేటువంటివి, అలాగే నాకుతూ మనం దేహంలోనికి తీసుకుంటాం. ఈ విధంగా తీసుకునేటువంటి ఆ చతుర్విధం 4 తీసుకునేటువంటి ఆహార పదార్థాలన్నిటిని కూడా జీర్ణం చేయడానికి అవసరమైనటువంటి ఆ జఠరాగ్ని అంటే హైడ్రోక్లోరిక్ ఆమ్లం అంటాం మనం రసాయనికంగా. సో, ఆ జఠర ఆమ్లం ఏదైతే ఉందో అది మనకి ఈ 4 రకాలుగా మనం తీసుకునేటువంటి పదార్థాలన్నిటిని కూడా జీర్ణింప చేస్తూ ఉంటుంది అని చెప్తున్నారు ఆ జఠరాగ్ని ద్వారా. ఇంకా చెప్తున్నారు ఆయన. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృద్ వేద విదేవ చాహం. ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపులు కలుగుతాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను అంటూ ఆ భగవంతుని తత్వాన్ని, ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుని యొక్క తత్వాన్ని ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నారు. ఆయన ఏమంటున్నారు ఇక్కడ, నేను ప్రతి ఒక్కరి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను అని చెప్తున్నారు. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి అని చెప్తున్నారు. వేదాల అన్నింటి ద్వారా నేనే తెలియదగినటువంటి వాడను. నిజానికి నేనే వేదాంతకర్తను, నేనే వేదాలను ఎరిగినటువంటి వాడను అంటూ చెప్తున్నాడు. అంటే ఇక్కడ ఆ భగవానుడు పరమాత్ముని రూపంలో ప్రతి ఒక్కరి హృదయంలో నెలకొని ఉన్నాడు అనేటువంటి అంశము గత అధ్యాయాల్లో కూడా చూస్తూ వస్తూ ఉన్నటువంటి అటువంటి ఆ భగవంతుడి నుండి సమస్త కలాపాలు కూడా ఆరంభమవుతూ ఉన్నాయని, జీవుడు తన పాత జీవితానికి సంబంధించినటువంటి ప్రతిదీ కూడా మర్చిపోతాడు. మరి అది కూడా ఆ భగవంతుని యొక్క లీలగానే చెప్తూ ఉన్నారు ఇక్కడ. అలాగే అతని సమస్త కర్మలకు సాక్షి అయినటువంటి ఆ భగవంతుడు నిర్దేశాన్ని అనుసరించి అతడు తప్పకుండా పనిచేయాలి అని చెప్తారు. అందుకే అతడు తన యొక్క గత కర్మలను అనుసరించి పనులు మొదలు పెట్టడం జరుగుతూ ఉంటుంటుంది. సో దానికి సాక్షిభూతుడుగా ఆ అందరి హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముడే ఇవన్నీ కూడా వారికి చేస్తూ ఉన్నటువంటి అంశం. ద్వావిమౌ పురుషౌ లోకే చరక్షాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థో అక్షర ఉచ్యతే. ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నాడు, క్షరుడు, అక్షరులు అనేటువంటి 2 తరగతుల జీవులు ఉన్నారు అని చెప్తున్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు కూడా క్షరుడు కాగా, ఆధ్యాత్మిక జగత్తులో ఉండేటువంటి ప్రతి జీవుడు కూడా అక్షరుడుగా పిలువబడతారు అని చెప్తున్నారు. సో ఇంతకుముందే మనం తెలుసుకున్నట్లుగా ఆ భగవంతుడు వ్యాసుదేవుని అవతారంలో వేదాంత సూత్రాలను రచించాడు అనేటువంటిది. అలాగే ఇక్కడ ఆ దేవదేవుడు వేద సూత్రాలలోని అంశాలను సమగ్రంగా చెప్తూ ఉన్నాడు. అనంతముగా ఉన్నటువంటి జీవులు క్షరులు అని, అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఈ అనంతంగా ఉన్నటువంటి జీవులు 2 రకాలుగా ఉంటారు అని, వారిలో ఒకరు క్షరులు అని, ఇంకొకరు అక్షరులు అని 2 తరగతులుగా విభజింపబడుతున్నారు అని ఆ భగవంతుడు చెప్తున్నారు. జీవులు శాశ్వతంగా భగవంతుని భిన్న అంశలే అయినప్పటికీ కూడా ఈ భౌతిక ప్రపంచంలో భౌతిక జగత్ సంపర్కంలో ఉన్నప్పుడు ఆ జీవభూతం అని చెప్పబడుతుంది. అది క్షర సర్వాణి భూతాని అని చెప్తున్నారు. అంటే ఆ మనము పతనం చెందే స్వభావాన్ని కలిగినటువంటి వాళ్ళము, అంటే నశించేటువంటి గుణాన్ని కలిగినటువంటి జీవుడుగా చెప్తూ ఉన్నారు.
అలాగే ఇక్కడ కానీ ఆ భగవంతునితో సమానంగా ఉండేటువంటి వారు, ఆధ్యాత్మిక లోకాలను చేరినటువంటి వారు అక్షరులు అని చెప్పబడుతున్నారు. అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నటువంటి వారు అక్షరులు. అక్కడ వారు శాశ్వతులుగా ఉండేటువంటి వారు అని చెప్తూ ఉన్నారు. కానీ ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ప్రతి జీవుడు కూడా నశించిపోయేటువంటి వాడే. సో కాబట్టి ఇక్కడ ఆ దేవాది దేవుని యొక్క మాటలను అనుసరించి మనకు తెలిసేటువంటి 2 తరగతులైనటువంటి జీవులు ఉన్నారు అనేటువంటిది మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. అంటే ఈ అశాశ్వతమైనటువంటి భౌతిక ప్రపంచంలో ఉండేటువంటి నశించిపోయేటువంటి ఈ జీవులుగాను, అంటే దేహాన్ని నిరంతరం కూడా మార్చుకుంటూ వచ్చేటువంటి వాళ్ళుగాను అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్తవ్యయ ఈశ్వరః. సో ఇంకా చెప్తున్నారు ఆయన, ఈ ఇద్దరితో పాటుగా, అంటే ఆ అక్షరుడు అక్షరుడు అనేటువంటి చెప్పబడినటువంటి ఆ 2 రకాలైనటువంటి జీవులతో పాటుగా 3 ప్రపంచాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నటువంటి నాశన రహితుడైన పరమేశ్వరుడు, పరమాత్ముడు అని సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అంటూ చెప్తున్నారు ఆయన ఇక్కడ. అంటే ఇంతకుముందు చెప్పబడినట్లుగా ఆ 2 రకాలైనటువంటి జీవులతో పాటుగా, సో సాధారణంగా కొందరేమో బద్ధ జీవులుగాను, కొందరు ముక్త జీవులుగాను ఉంటారు. ముక్త జీవులు అక్కడ ఉన్నటువంటి వారు శాశ్వతంగా భగవంతుని యొక్క దావంలో ఉంటారు. ఈ బద్ధ జీవులు ఈ భౌతిక ప్రపంచంలో నిరంతరం కూడా ఆ అంటే కామ్యకర్మలలో నెలకొన్నట్టు జనన మరణ చక్రాల్లో చిక్కుకొని పోయేటువంటి వారు. సో ఇంకా ఆయన చెప్తున్నారు, ఈ ఇద్దరితో పాటుగా, అంటే క్షరుడు అక్షరుడు అనేటువంటి ఈ ఇద్దరితో పాటుగా ముల్లోకాలను, అంటే ఉన్నతమైనటువంటి లోకాలకి, అధమ లోకాలకి, మధ్య లోకాలకి ప్రవేశించి వాటిని భరిస్తూ ఉన్నటువంటి నాశన రహితుడైనటువంటి శాశ్వతుడు అయినటువంటి పరమేశ్వరుడు, పరమాత్ముడు అనేటువంటి ఆ సర్వోత్తముడు అయినటువంటి పురుషుడు ఉన్నాడు అని చెప్తూ ఉన్నాడు. మరి ఆ పురుషుడే పురుషోత్తముడుగా ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు అనేటువంటి యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమః. క్షరుడు అక్షరుడు ఇద్దరికి అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడను అయిన కారణంగా, అంటే ఆ క్షరుడు అక్షరులు అనేటువంటి ఇద్దరికి భిన్నంగా, వారికి అతీతంగా ఆ దేవదేవుడైనటువంటి ఆ కృష్ణ భగవానుడు ఆ ఆ బద్ధ జీవుడికి ముక్త జీవుని గాని ఎవడు కూడా ఆయనని అతిశయించలేరు అని చెప్తున్నారు. ఆయనకి అంటే ఆ బద్ధ జీవుడు అంటే క్షరుడు, అలాగే ముక్త జీవుడు అంటే అక్షరుడు అయినటువంటి ఈ ఇద్దరికి అతీతంగా ఉండేటువంటి వాడు ఆ పురుషులందరిలో కూడా సర్వశ్రేష్ఠుడు అయినటువంటి ఆయన చెప్తున్నారు, ఉత్తముడును అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అని చెప్తూ ఉన్నారు. అంటే ఈ ఇద్దరికి కూడా భిన్నంగా ఉన్నటువంటి ఆ పురుషులందరిలోనూ సర్వశ్రేష్ఠుడు. జీవులు భగవంతుని యొక్క వ్యక్తిగతులే అయినప్పటికీ కూడా ఇక్కడ వీటందరికీ కూడా భిన్నంగా ఆ భగవంతుడు ఉన్నాడు అని. సో మరి అటువంటి ఆ భగవంతుడు పూర్ణ పురుషోత్తమునిగా ప్రసిద్ధి చెందాడు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, యో మామేవమసమ్మూఢౌ జానాతి పురుషోత్తమం స సర్వవిద్భజతి మాం సర్వభావేన భారత. ఇంకా చెప్తున్నారు ఆయన, సందేహం లేకుండా నన్ను
పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు ఓ భరతవంశీయుడా, అందువల్ల అతడు నా పూర్తి భక్తి సేవలో నెలకొంటాడు అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ జీవుల యొక్క సహజ స్థితి, పరతత్వం యొక్క సహజ స్థితిని గురించి పలు తాత్విక కల్పనలు ఉన్నాయి అని చెప్తున్నారు. ఇప్పుడు ఈ శ్లోకంలో ముఖ్యంగా శ్రీకృష్ణుడు తనను భగవంతుడిగా తెలుసుకున్నటువంటి వాడు ఎవడైనా నిజాన్ని ఎరిగినటువంటి వాడుగా చెప్పబడుతున్నారు. ఇక్కడ స్పష్టం చేయండి. ఆయన అంటున్నాడు, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు అంటున్నాడు. ఓ భరతవంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తి సేవలో నెలకొంటాడు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ భగవంతుణ్ణి తెలుసుకున్నటువంటి వాడు ఎవడైనా నిజానికి సమస్తాన్ని ఎరిగినటువంటి వాడుగా స్పష్టంగా తెలియజేస్తున్నారు. మరి ఇక ఆ పరిపూర్ణ జ్ఞానంతో ఆ పరతత్వమును గురించి కల్పనను చేస్తూ ఆ పరిపూర్ణమైనటువంటి జ్ఞానంతో కాలాన్ని వృధా చేయకుండా ఆ కృష్ణ భక్తి భావనలోనే అతడు నెలకొంటాడు, ఆ భగవంతుని యొక్క సేవలోనే నెలకొంటాడు అనేటువంటి విషయాన్ని మనకి భగవద్గీత అంతటా కూడా నొక్కి చెప్పబడుతూ ఉన్నటువంటి అంశమే ఆ భగవంతుడు అంటే కృష్ణుడే దేవాది దేవుడు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా ఇక చెప్తున్నారు ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆ భగవంతుడు ఈ విధంగా తెలియచేస్తూ ఉన్నాడు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృత కృత్యచ్చ భారత. సో ఓ అనగా అంటే ఇక్కడ ఓ పాపరహితుడా, అనగా అంటే పాపరహితుడా, వేద శాస్త్రాలలోని ఈ అత్యంత రహస్యమైన భాగము ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీనిని అవగాహన చేసుకున్నవాడు అంటే దీనిని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడవుతాడు మరియు అతని ప్రయత్నాలన్నీ కూడా పూర్ణత్వాన్ని పొందుతాయి అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. సమస్త శాస్త్రాల సారము అని ఇక్కడ ఏదైతే ఆయన చెప్పింది, ఇప్పటి వరకు చెప్పినటువంటి అంశాలు ఏదైతే ఉందో అదే సమస్త శాస్త్రాల యొక్క సారము అని భగవంతుడు ఇక్కడ స్పష్టంగా తెలియచేస్తూ ఉన్నారు. అంటే ఆ దేవదేవుడి చేత ఇవ్వబడినటువంటి విధంగానే దీనిని మనిషి అర్థం చేసుకోవాలి. ఆ కృష్ణ భగవానుడు ఇప్పటి వరకు మనకి ఏ విధైతే అంశాలను బోధించాడో వాటిని ఆ విధంగానే మనం అర్థం చేసుకోవాలి అని చెప్తున్నారు. ఆ విధంగా అర్థం చేసుకున్నటువంటి వాడు బుద్ధిమంతుడవుతాడు అని, మరి ఇక దివ్య జ్ఞానంలో పరిపూర్ణుడు అవుతాడు అని, ఇంకా చెప్పాలంటే ఈ తత్వాన్ని అర్థం చేసుకుని అతని దివ్యమైనటువంటి సేవలో నెలకొనడం ద్వారా అంటే ఆ భగవంతుని యొక్క దివ్యమైనటువంటి సేవలో నెలకొనడం ద్వారా ప్రతి ఒక్కడు కూడా ఆ ప్రకృతి గుణాల యొక్క సమస్త కల్మషాల నుండి ముక్తుడవుతాడు అని చెప్తున్నారు. అంటే ఆధ్యాత్మిక అవగాహన పద్ధతియే ఈ భక్తియుతమైనటువంటి సేవ అనేటువంటి అంశాన్ని చెప్తున్నారు. సో కనుకనే అతడి యొక్క ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను సాధిస్తాయి అని. అంటే ఇక్కడ ప్రతి ఒక్కడు కూడా కృష్ణ భక్తి భావనను చేపట్టి ఆ భక్తిలో నెలకొన్నప్పుడే బుద్ధిమంతుడు పవిత్రుడు అవుతారు అని తెలియజేస్తూ ఉన్నారు. సో ఈ విధంగా ఈరోజు మనము ఆ పురుషోత్తమ యోగము అనేటువంటి అంశాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.